హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఏఎల్ న్యూస్. ఈ వీడియోలో ఇప్పుడే బ్రేకింగ్ న్యూస్ అనమాట. సో వెదర్ రిపోర్ట్ అయితే రిలీజ్ చేసింది రాష్ట్ర ప్రభుత్వం. దానికి సంబంధించిన పూర్తి వివరాలు చూద్దాం. ఈ టాపిక్లోకి వెళ్ళిపోదాం మనం. తెలంగాణలో రాగల 3 రోజులు తేలికపాటి నుంచి మోస్తారు వర్షాలు. సో ఇప్పుడే మీరు చూడొచ్చు, రాష్ట్రంలో రాగల 3 రోజులు అక్కడక్కడ తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. ఇవాళ పశ్చిమ నైరుతి దిశల నుంచి గాలులు వీస్తాయని పేర్కొంది. ఈ నెల 18న ఉత్తర బంగాళాఖాతంలో ఆవర్తనం ఏర్పడే అవకాశం ఉందని తెలిపింది. ఈ ఆవర్తనం ఉత్తర ఒడిశా, పశ్చిమ బెంగాల్ తీరాల వెంబడి ఏర్పడుతుందని వాతావరణ కేంద్ర సంచాలకులైతే డాక్టర్ నాగరత్న ఓ ప్రకటనలో తెలిపారన్నమాట. వీటి ప్రభావంతో మీరు చూసుకున్నట్లయితే 18వ తారీఖు వరకు కూడా, అంటే 3 రోజుల పాటు తెలంగాణలో ఒక మోస్తారు వర్షాల నుంచే ఉంటాయని చెప్పేసి మనకు అప్డేట్ అయితే ఇవ్వడం జరిగిందనమాట. సో ఇప్పుడే వెదర్ రిపోర్ట్ అయితే వచ్చింది. ఈ వీడియో నచ్చితే ఒక లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతూ ఉండండి.